สวัสดีค่ะ พี่น้องทุกผู้ทุกคนค่ะ ทั้งใกล้ทั้งไกล ทั้งต่างประเทศ สปป.ลาว เมืองไทย เฮาทุกผู้ทุกคนเด้อค่ะเด้อ คิดฮอดคิดถึงทุกผู้ทุกคนเด้อค่ะเด้อ ยายต้อมทักทาย คิดฮอดคิดถึงค่ะ พี่น้อง ยายต้อมว่าสิพาหลานน้อยไปหาหมอ มื้อนี้หมอนัด ไปแทนลูกสาวค่ะ ลูกสาวไปธุระบ่ทันมาจ้ะ กวยอยู่ นอนจักหน่อยจั่งค่อยสิพาไป 7 โมงนั่นแหละค่ะพี่น้อง 7 โมงยายต้อมสิพาไป ให้ลูกสาวพาไป อีหล่าพาไป คิดฮอดคิดถึงมาทักทาย ขอให้หายคิดฮอดพี่น้อง ขอขอบคุณหลายๆ เด้อค่ะเด้อ ที่เข้ามาติดตามมาให้กำลังใจยายต้อมจ้ะพี่น้อง เข้ามาชม มาเว้ามาคุยนำค่ะ ขอให้เจริญเจริญ อยู่ดีมีแฮง แคล้วคลาดปลอดภัยกันทุกผู้ทุกคนเด้อค่ะเด้อ คลิปนี้ก็บ่มีหยังหลายค่ะ มาทักทาย ขอให้หายคิดฮอดจ้า ยังบ่ได้ขึ้นไลฟ์จักเทื่อเลยพี่น้อง เดี๋ยวนี้ยากหลานจ้า หลานน้อยบ่ค่อยอยู่เดี๋ยวนี้ ยามมื้อแลงเพิ่นอยากงอแง เลยบ่ได้ไลฟ์ คิดฮอดคิดถึงเพื่อนๆ ทุกผู้ทุกคนเด้อค่ะเด้อ ก็บ่มีหยังหลายค่ะ มาทักทายทักทาย คิดฮอดคิดถึงจ้า ให้สุขภาพแข็งแรงเด้อค่ะเด้อ แคล้วคลาดปลอดภัย อยู่ดีมีแฮงทุกผู้ทุกคนเด้อค่ะเด้อ สวัสดีค่ะ 7 โมงพุ้นล่ะค่ะพี่น้อง สิพาหลานไปหาหมอ หมอนัด คิดฮอดคิดถึงเด้อจ้าเด้อ ไปละค่ะ สวัสดีค่ะ เจอกันใหม่คลิปหน้าค่ะ ขอบคุณค่ะ